हेलो लाल चटनी पापुलाल वो तो घर पर नहीं है। अरे बेंगेरी तू मोर नाम আৰু কালি তোৰ মই ফেৰেলা প্লেটো চুৰ কৰি আনছো बस बेटा रुको जरा सबर करो सुनील भैया मोर কোনবা লাল চাটনি পাপুলালে ফেৰেলা প্লেটো চুৰ কৰি নিছি আৰু ইটা মই কি খুইম ভাইয়া লাল চাটনি अभी और सुनिए মই ফেৰেলা ফ্লি আনবা মাৰা মাৰি নালগিবি হা সুনীল টাটি ফেৰেলা ফ্লি আনবা যাওঁতে মোৰ লাগি ৰাস্তাৰ পে পানী পৰি লৈ আহিবি আৰু যদি তই হে পানী পৰি নানা যদিহে তই লৈ নাহা গুলুৱাকে মাৰিম ৰ বেলটো মৰিয়া তোক পানী आगे स्वाद सबर करो তই মোক কিয় মাৰবি হা তই মোক কিয় মাৰবি তোৰ বাপেৰে খাই আছো নেকি মই তোৰ বাপেৰে খাই আছো আৰু লাগে তোক হা আৰু লাগে মই তোক পানী বুঢ়ীহে আনবা দিছিলোঁ বেলেগ একো আনবা দিয়া নাই তই পানী বুঢ়ী কিয় আনবা দিবি মোক हाँ तो क्या अनबा दिबी पानी वीडियो पसंद आए तो वीडियो को लाइक करना है और चैनल बनाए हो तो चैनल को जल्दी से सब्सक्राइब करना। वीडियो पसंद आए तो वीडियो को लाइक करना है और चैनल बनाए हो तो चैनल को जल्दी से सब्सक्राइब करना।